안녕하세요, 아람소장이에요. 오늘은 중곡동 코너각지에 위치한 상가통 매매 물건입니다. 함께 보시죠. 거제도에서 핫한 지역 중 한 곳이죠. 대지 87평, 3층 건물에 연면적 154평, 층별로 약 50평 정도 규모입니다. 주거와 상권 조화가 좋아 유동인구가 많고 그곳에 위치한 오늘의 매물. 메인 도로와 우선 접근성으로 인해 건물의 가치는 앞으로 계속 좋을 듯 하고요. 다리 건너 고현항 매립지가 위치하고 있어 주거와 상권 범위는 현재보다 더욱더 넓어지기에 상당히 매력적인 위치로 보여진답니다. 1, 2층 철근콘크리트구조, 3층은 경량철골 구조입니다. 코너 각지에 자리하고 있어 노출과 접근성 면에서 유리한 입지이고 자가운영 및 수익형 상가 투자 매물로 검토하셔도 좋을 듯하네요. 거제도 내에서 많은 상가 점주분들이 중곡동을 선호하고 있답니다. 고정수요, 탄탄한 상권과 무너지지 않는 든든한 실거주 세력이 뒷받침되는 만큼 값어치 있는 수익형 상가라는 생각이 드네요. 하이리스크 하이리턴보다 모험이 아닌 로우리스크 하이리턴의 완벽한 입지가 고객님을 기다린답니다. 그럼 오늘 임장 끝!